हाई फ्रेंड्स, दिस इज ज्ञानेश, वेलकम टू मिनी टेक तेलुगु। फ्रेंड्स, मुंदुगा मन चैनल ने सब्सक्राइब चेसुकुने प्रति ओक्करिकी चाला थैंक्स। इंका मन चैनल ने सब्सक्राइब चेसुकोकपोते इप्पुडे सब्सक्राइब चेसुकोनि पक्कने उन्न बेल ऐकान ने एक्टिवेट चेसुकोंडि। ई वीडियोलो मनं फादर्स डे कोसं सिंपल गा वीडियो एडिटिंग एला चेयालो नेर्चुकुंदां। ओके फ्रेंड्स, मुंदुगा मीरु चूस्तुन्न ई वीडियो किंद डिस्क्रिप्शन लो ओक वीडियो लिंक नी प्रोवाइड चेसानु। आ लिंक नी क्लिक चेसी मीरु आ वीडियो नी डाउनलोड चेसुकोंडी। डाउनलोड चेसुकुन्न तर्वात मीरु काइन मास्टर अने याप नी डाउनलोड चेसुकोंडी। ई याप लिंक नी कूडा नेनु डिस्क्रिप्शन लो प्रोवाइड चेसानु। इप्पुडु नेनु ई काइन मास्टर अने याप नी ओपन चेस्तुन्नानु। ओपन चेसिन तर्वात काइन मास्टर याप इंटरफेस मनकि इला वस्तुंदि। इक्कड आरेंज कलर लो प्लस बटन उंदि कदा, दीनि मुंदुगा क्लिक चेयंडि। दीनि क्लिक चेसिन तर्वात मनकि टू ऑप्शन्स वस्तायि, ओकटि प्रोजेक्ट असिस्टेंट, इंकोटि एम्टी प्रोजेक्ट। दीनिलो एम्टी प्रोजेक्ट अने ऑप्शन ने क्लिक चेसुकोंडि। క్లిక్ చేసుకున్న తర్వాత మనకి ఈ విధంగా వస్తుంది। ఇక్కడ రైట్ సైడ్ కార్నర్ లో మీడియా బ్రౌజర్ అని ఉంది కదా, దీన్ని క్లిక్ చేయండి। ఇప్పుడు ఫస్ట్ లో మనం డౌన్లోడ్ చేసుకున్న వీడియో ఉంది కదా, ఆ వీడియోని సెలెక్ట్ చేసుకోండి। ఇప్పుడు నేను ఆ వీడియోని సెలెక్ట్ చేసుకుంటున్నాను। సెలెక్ట్ చేసుకున్న తర్వాత ఇక్కడ రైట్ సైడ్ లో టిక్ మార్క్ ఉంది కదా, దీన్ని క్లిక్ చేయండి। ఓకే ఫ్రెండ్స్, ఈ వీడియోని నేను ఒకసారి మీకు ప్లే చేసి చూపిస్తాను। ओके फ्रेंड्स, चूसर कदा इधी वीडियो। यह वीडियो ने सरिगा गमनिस्ते इकड़ ब्लैक कलर फ्रेम उंदि कदा, यह फ्रेम लो मी फादर की संबंधी फोटो ने पेट्टुकोवच्चु। अदेट्लाको मीकु इप्पुडु नेनु चूपिस्तानु। ओके फ्रेंड्स, मुंदुगा मीरु इक्कड चूस्ते हैप्पी फादर्स डे अनुंदि कदा, इक्कड मनकि फोटोस राकूडदु। एक्कड फोटोस रावाली अंटे ओन्ली मनकि ब्लैक कलर फ्रेम एक्कडैते वस्तुंदो अक्कडे फोटोस रावाली। दानि कोसम एं चेयालंटे इक्कड आरेंज कलर लो ओक टाइम लाइन उंदि कदा, आ टाइम लाइन नि करेक्ट गा 7 सेकंड्स कि पेट्टुकोंडि। ఎగ్జాక్ట్ గా 7 సెకండ్స్ కి టైం లైన్ ని పెట్టుకోండి, ఎందుకంటే 7 సెకండ్స్ కి మనకి బ్లాక్ కలర్ ఫ్రేమ్ అనేది వస్తుంది। 7 సెకండ్స్ కి పెట్టుకున్న తర్వాత రైట్ సైడ్ కార్నర్ లో లేయర్ అనే ఆప్షన్ ఉంది కదా, ఈ లేయర్ అనే ఆప్షన్ మీద క్లిక్ చేయండి। లేయర్ అనే ఆప్షన్ మీద క్లిక్ చేయగానే మనకి మళ్ళీ ఇమేజ్ అనే ఆప్షన్ వస్తుంది పైన, దీని క్లిక్ చేయండి। ఇప్పుడు మీ ఫాదర్ కి సంబంధించిన ఫోటోస్ ని మీరు సెలెక్ట్ చేసుకోండి। ओके फर् एग्जापल ने चूप्चा की इमेज ने सैलक्टना। ओके इमेज ने सैलक्टने मन की विधा वस्तु इप्ड मनम इमेज अडजस्टी एंत मैं अडजस्टे मन की वीडियो अने अंत मंजुदी। ओके इक टाप रोटेट आपशन उ कदा, रोटेट अने आपशन तो मनम इमेज रोटेट। ओके रोटेट ब्लैक कलर फ्रेम की करेक्ट अडजस्टी। अडजस्ट तरह बॉटम में ड्राग आपशन कदा, दी तो ड्राग करेक्ट फिटी। ओके इला मनम ब्लैक कलर फ्रेम की करेक्ट फोटो ने फिट चेसुकोवाली। ओके फिट चेसुकुन तर्वात राइट साइड कॉर्नर लो मन की चाला ऑप्शन्स उन्नाय कदा, दीनिलो क्रॉपिंग अने ऑप्शन उंदी कदा, दीनिनि क्लिक चेसुकोंडी। दीनिनि क्लिक चेसुकुन तर्वात मन की मास्क अने ऑप्शन वस्तुंदी। ई मास्क अने ऑप्शन ने एनेबल चेसुकोंडी। इक्कड शेप्स अनि उंदी कदा किंद बॉटम लो, ई शेप्स लो मनकि इष्टम वच्चिन शेप्स नि सेलेक्ट चेसुकोवच्चु। इक्कड चूडंडि चाला शेप्स उन्नायि, दीनिलो नेनु रेक्टांगल अने शेप नि सेलेक्ट चेसुकुन्नानु। मीरु ए शेप नैना सेलेक्ट चेसुकोवच्चु। ఇలా అడ్జస్ట్ చేసుకున్న తర్వాత మళ్ళీ మనం రైట్ సైడ్ కార్నర్ లో ఉన్న లేయర్ అనే ఆప్షన్ ని సెలెక్ట్ చేసుకోవాలి। లేయర్ అనే ఆప్షన్ లో మళ్ళీ ఇమేజ్ ఆప్షన్ సెలెక్ట్ చేసుకోండి। మళ్ళీ ఇంకో ఫోటోని సెలెక్ట్ చేసుకోండి। ఫర్ ఎగ్జాంపుల్ నేను ఇంకో ఫోటోని సెలెక్ట్ చేసి చూపిస్తున్నాను। ఓకే ఫ్రెండ్స్, ఈ ఫోటోని కూడా ఇందాకట్లానే మనం అడ్జస్ట్ చేసుకోవాలి, కరెక్ట్ గా బ్లాక్ కలర్ ఫ్రేమ్ లో అడ్జస్ట్ అయ్యేలా చేసుకోవాలి। ఫ్రెండ్స్ ఒకటి గుర్తుపెట్టుకోండి, మనం అడ్జస్ట్ చేసుకున్న దాన్ని బట్టి మన వీడియో అనేది ఉంటుంది। ఫ్రెండ్స్ ఇందాకట్లానే అడ్జస్ట్ చేసుకున్న తర్వాత మళ్ళీ రైట్ సైడ్ కార్నర్ లో ఉన్న క్రాపింగ్ అనే ఆప్షన్ సెలెక్ట్ చేసుకోండి। క్రాపింగ్ అనే ఆప్షన్ ని సెలెక్ట్ చేసుకున్న తర్వాత మాస్క్ ని ఎనేబుల్ చేసుకోండి। ఎనేబుల్ చేసుకున్న తర్వాత ఇందాకట్లానే షేప్స్ లో ఏదో ఒక షేప్ ని సెలెక్ట్ చేసుకోండి। ఫర్ ఎగ్జాంపుల్ మీకు చూపించడానికి నేను హార్ట్ షేప్ ని సెలెక్ట్ చేసుకున్నాను। మీ క్రియేటివిటీని ఉపయోగించి ఏ షేప్ నైనా సెలెక్ట్ చేసుకోవచ్చు। అడ్జస్ట్ చేసుకున్న తర్వాత సేమ్ ఇందాకట్లానే లేయర్ అనే ఆప్షన్లోకి వెళ్ళండి। లేయర్ ఆప్షన్లోకి వెళ్ళిన తర్వాత మళ్ళీ ఇమేజ్ ఆప్షన్లోకి వెళ్ళండి। ఇమేజ్ ఆప్షన్లో ఇంకొక ఫోటోని సెలెక్ట్ చేసుకోండి। సెలెక్ట్ చేసుకున్న తర్వాత ఇందాకట్లానే అడ్జస్ట్ చేసుకోండి। ప్రతి ఫోటోని ఇలానే అడ్జస్ట్ చేసుకోవాలి।
అడ్జస్ట్మెంట్ అనేది కంప్లీట్ అయిపోయిన తర్వాత సేమ్ ఇందాకట్లానే రైట్ సైడ్ కార్నర్లో ఉన్న క్రాపింగ్ అనే ఆప్షన్ని సెలెక్ట్ చేసుకోండి. క్రాపింగ్ సెలెక్ట్ చేసుకున్న తర్వాత మాస్క్ ఎనేబుల్ చేసుకోండి. షేప్లోకి వెళ్ళి ఏదో ఒక షేప్ని సెలెక్ట్ చేసుకోండి. ఫర్ ఎగ్జాంపుల్ నేను సర్కిల్ షేప్ని ఎనేబుల్ చేసుకున్నాను. సేమ్ ఇందాకట్లానే లేయర్ ఆప్షన్లోకి వెళ్ళిపోండి. లేయర్ ఆప్షన్లో ఉన్న ఇమేజ్ ఆప్షన్ సెలెక్ట్ చేసుకోండి. మళ్ళీ మీ ఫాదర్ ఫోటోని సెలెక్ట్ చేసుకోండి. మళ్ళీ ఈ ఇమేజ్ని కూడా అడ్జస్ట్ చేసుకోండి. కరెక్ట్గా ఆ బ్లాక్ కలర్ ఫ్రేమ్లో ఫిట్ అయ్యేలా చూసుకోండి. మళ్ళీ ఇందాకట్లానే ఫోటో అడ్జస్ట్మెంట్ అనేది అయిపోగానే క్రాపింగ్ అనే ఆప్షన్ని సెలెక్ట్ చేసుకోండి. మళ్ళీ క్రాపింగ్ అనే ఆప్షన్లో మళ్ళీ మాస్క్ అనేది సెలెక్ట్ చేసుకోండి. మాస్క్లో మళ్ళీ సెలెక్ట్ చేసుకున్న తర్వాత షేప్స్లో ఇంకో షేప్ని సెలెక్ట్ చేసుకోండి. ఇక అంతే ఫ్రెండ్స్, మనకి వీడియో ఎడిటింగ్ అనేది అయిపోయినట్లే. మళ్ళీ మీకు ఒకసారి వీడియోని ప్లే చేసి చూపిస్తాను, చూడండి. ఓకే ఫ్రెండ్స్, చూసారు కదా ఈ వీడియో అయితే మనకి పర్ఫెక్ట్గా ఉంది. ఓకే ఫ్రెండ్స్, ఇప్పుడు నేను మీకు ఈ వీడియోని మన గ్యాలరీలోకి ఎలా సేవ్ చేసుకోవాలని చెప్తాను. దీనికోసం ముందుగా మీరు బ్యాక్ వచ్చేయండి. పూర్తిగా బ్యాక్ వచ్చేసిన తర్వాత ఫస్ట్లో మనకి ఒక వీడియో కనబడుతుంది కదా, చూసారు కదా ఫ్రెండ్స్, ఫస్ట్లో మనకు ఒక వీడియో కనబడుతుంది. ఇది మనం చేసిన వీడియో. ఓకే ఫ్రెండ్స్, మనం ఇక్కడ చూసుకుంటే మనకు చాలా ఆప్షన్స్ ఉన్నాయి. దీనిలో సెకండ్ ఆప్షన్ షేర్ ఆప్షన్ ఉంది కదా, దీన్ని క్లిక్ చేయండి. దీన్ని క్లిక్ చేసిన తర్వాత సేవ్ వీడియో టు గ్యాలరీ అని ఉంది కదా, దీన్ని క్లిక్ చేయండి. ఇక్కడ చూసుకుంటే మనకి మీడియం క్వాలిటీ, హై డెఫినేషన్, ఫుల్ హెచ్డి అనే 3 ఆప్షన్స్ ఉన్నాయి. వీటిల్లో మనం ఏ క్వాలిటీలోనే వీడియోని సేవ్ చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్ నేను ఫుల్ హెచ్డిలో వీడియోని సేవ్ చేసుకుంటున్నాను. ఓకే ఫ్రెండ్స్, మనకి వీడియో అనేది ఎక్స్పోర్ట్ అయిపోతుంది. ఇది డైరెక్ట్గా మన గ్యాలరీలోకి సేవ్ అయిపోతుంది. చూసారు కదా ఫ్రెండ్స్, ఇట్లా మనం సింపుల్గా ఫాదర్స్ డే వీడియో ఎడిటింగ్ని కైన్ మాస్టర్లో చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, ఇది ఇవాళ వీడియో. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.